మాకు జలుబు అని, జ్వరం అని, తలకాయ నొప్పులని, ఒళ్ళు నొప్పులని కొన్ని సిమ్టమ్స్ కనపడుతున్నాయండి. మరి మేము హాస్పిటల్కి వెళ్ళాలా వద్దా అని అడుగుతున్నారంట. మీకు ఎట్లాంటి సిమ్టమ్ ఉన్నా కూడా మీరు పని కట్టుకొని మళ్ళీ హాస్పిటల్కి వెళ్ళకండి. ఎందుకని అంటే రీసెంట్గా ఒక 15 days బ్యాక్ తుఫాన్ వచ్చింది ఒకటి, క్లైమేట్. దానివలన కొన్ని అప్ అండ్ డౌన్స్ అవుతాయి టెంపరేచర్లోన. అటువంటిప్పుడు కూడా సీజనల్ ఫీవర్స్ ఇవన్నీ వస్తాయి. చాలామందికి జలుబులు చేయడము, దగ్గుబాటు రావడము ఇవన్నీ జరుగుతాయి. మన పీఠంలో కూడా కొంతమందికి వచ్చినాయి. కానీ మళ్ళీ అందరూ 1-2 రోజులు సెట్ అయిపోయినారు. చూడండి, పీఠంలో వర్షం పడే సమయంలో కూడా నాకు కూడా లైట్గా ఫీవర్ వచ్చింది. నాకు కూడా కొంచెం లైట్గా ఫీవర్ వచ్చింది. నేను కూడా ఏంట్రా నాయనా అనుకున్నా. ఏమిందంటే అది సీజనల్ ఫీవర్స్, అవన్నీ కూడా అవి వస్తాయి పోతాయి. ఎవరికి ఎట్లాంటి మీకు హెడేక్ ఉన్నా, జ్వరం ఉన్నా, బాడీ పెయిన్స్ ఉన్నా, జలుబు ఉన్నా మీరు డోలో 650 వేసుకోండి. డోలో 650 మీరు పొద్దున, మధ్యాహ్నము, సాయంత్రం, రాత్రి 4 పూటలు వేసుకున్నా ఏ ప్రాబ్లం లేదు. ఎట్లాంటి మీకు సైడ్ ఎఫెక్ట్స్ ఉండవు. డోలో వల్ల అదే మీకు ప్రయోజనం. పైగా అది సర్వరోగ నివారిణి. అంటే తలకాయ నొప్పి ఉన్నా పోతుంది, జలుబున్నా పోతుంది. ఇప్పుడు జలుబు ఉందనుకోండి, సిట్రజిన్ బాగా పనిచేస్తుంది. ఇంకా జలుబు చాలా ఎక్కువగా ఉంది, భరించలేకపోతున్నాం అనుకున్న వాళ్ళు మీరు సిట్రజిన్ వేసుకోండి, చాలా పవర్ఫుల్ అది. డోలో కూడా మీరు వాడండి, తప్పు లేదు. కాబట్టి మీరు నాకు ఏదో దగ్గు వచ్చిందని పరిగెత్తొద్దు. డోలో 650 వేసుకో. ఫస్ట్ రాత్రిపూట వేసుకోండి, తగ్గలేదా మళ్ళీ మధ్యాహ్నం, రాత్రి వేసుకోండి. అట్లా ఒక 1 or 2 days వేసుకుంటే పోతుంది. ఒకవేళ మీ కరోనా పాజిటివ్ వచ్చినా కూడా డాక్టర్స్ మీకు ఇచ్చే మెడిసిన్ ఏది ఇంక అదే. తర్వాత దగ్గు గురించి మీకు కొన్ని సిరప్స్ ఉంటాయి. ఆ సిరప్స్ మీరు వాడండి. బెనడ్రిల్ మంచిది, అది నేను కూడా ఎప్పుడైనా దగ్గు వచ్చినప్పుడు బెనడ్రిల్ వాడితే మంచి నిద్ర పడుతుంది. దగ్గు ఇంక పొద్దునకాలం ఉండదు మళ్ళీ. కాబట్టి బెనడ్రిల్ వాడుకోండి దగ్గు వచ్చిన వాళ్ళు. ఇంకా జలుబు చాలా ఎక్కువ ఉన్న వాళ్ళు సిట్రజిన్ వాడండి. ఇంకా బాడీ పెయిన్స్, జ్వరము, జలుబు అంతా మిక్స్డ్గా ఉన్న వాళ్ళు మీరు 3 పూటలు కానీ, 2 పూటలు కానీ, 4 పూటలు కానీ డోలో 650 వాడండి. మీకు ఏ డాక్టర్ వద్దు, ఏ హాస్పిటల్ వద్దు, ఏ పాడు వద్దు. ఇక మీకు భైరవ స్తోత్రం ఇచ్చాను. మార్నింగ్ భైరవ స్తోత్రంతో ధూపం వేసుకోండి. సాయంత్రం పూట కాళీమాల కానీ, కుంజిగా స్తోత్రంతో కానీ ధూపం వేసుకోండి. ఇంకా చాలు మీకు. మీకు ఇంకొక పవర్ఫుల్ సాధన ఏమిటిది అంటే, నేను ధ్యానం చేసేటప్పుడు మీరు కూడా ధ్యానంలో కూర్చోండి. దానికి మించిన ఇంకా సాధన లేదు, దానికి మించిన పవరు లేదు. ఎందుకు? ఎప్పుడైతే మీరు నన్ను చూస్తూ అట్లా కాసేపు ధ్యానం చేస్తూ ఉంటారో, ధ్యానం కుదరకపోయి నన్ను చూస్తూ ఉంటారో, ఏమవుతుంది అంటే మీ మనసు అంతర్ముఖం అవుతుంది. మీకు ఆటోమేటిక్గా కుండలిని కదలికలు వస్తాయి, శ్వాస పెరుగుతుంది. ఎప్పుడైతే మీరు ఇదిగో ఈ విధంగా శ్వాస మీరు చేస్తున్నారనుకోండి, జలుబు రమ్మన్న కూడా రాదు మీకు. నేను మీకు చెప్పాను కదా, ప్రాక్టికల్గా చెప్తున్నా మీకు. నేను గత 2 సంవత్సరాలుగా ఎందుకు నాకు జలుబు రాలేదబ్బా అని ఆలోచిస్తే ఇది రీజన్. ఎందుకు? 45 నిమిషాల్లోన చాలాసేపు నేను ఆ విధంగా చేస్తూ ఉంటాను. అంటే ఏందది? ఏదైనా రోగం వచ్చినా కొట్టిపాడేస్తుంది అది. కాబట్టి చక్కగా ధూపం వేసుకోండి, స్తోత్రముతోటి ధ్యానము చేయండి. ప్రతి ఇంట్లో ఉంటాయి డోలో 650 ఇవన్నీ ఉంటాయి, అవి వాడండి. ఇంకా చాలు. మళ్ళీ మీకు ఏ టెస్టులు వద్దు, ఊరుకోండి. ఇంకా డబ్బులు పోగొట్టుకోదండి టెస్ట్ అని.